ఎలాగైనా రమణని తీసుకొచ్చేయాలి నాన్న. నువ్వే ఏదో ఒకటి చేయాలి. వదిలేయమ్మా. నేను ఊరికే పట్టుపట్టట్లేదు నాన్న. నేను వదిలేయమన్నది నీ పంతం కాదు, నీ కొడుకుని వదిలే. కష్టంగా ఉందా? 10 ఏళ్ళు పెంచావు కదా, మరి కూతురు వదిలేయమంటే నాకెంత కష్టంగా ఉండాలి? 25 ఏళ్ళు పెంచాను కదా. 10 ఏళ్ళు పెంచిన నీది ప్రేమ, 25 ఏళ్ళు పెంచిన నాది స్వార్థమా? నాది స్వార్థమైతే నీది తక్కువ స్వార్థం, నీది ప్రేమ అయితే నాది ఎక్కువ ప్రేమ. అయినా ఆగను వెళ్ళిపోతానంటే నేను ఆపను. కానీ ఈసారి గోడౌన్ అంటుకుంటే నీ మొగుడు పోతాడు. మొన్నట్లా కన్ను కాదు, నీ కొడుకే పోతాడు. నాన్నా నాన్నే